여름철 운전이 힘드셨죠? 이제는 그 걱정을 덜어줄 해결책이 있습니다. 바로 라핀다 등시원 차량 선풍기입니다. 이 제품은 여러분의 차량 안에 시원한 바람을 선사하여 무더운 여름에도 쾌적하게 운전할 수 있게 도와줍니다. 특히 3단계로 조절 가능한 바람 세기가 큰 장점인데요. 운전 중에는 부드럽게, 주차 후에는 강하게 틀어 시트를 빠르게 식혀주는 기능이 매우 유용하다고 사용자들이 말씀하시더라고요. 이제 라핀다와 함께하는 상쾌한 드라이빙을 경험해보세요. 딱 한 번만 사용해보시면 그 차이를 확실히 느끼실 겁니다. 지금 바로 구매하셔서 시원한 여름을 맞이하세요.